이걸 이제 알았네. 찬바람이 지속적으로 얼굴에 닿으면 감기부터 근육통 그리고 안면 신경 이상까지 부른다는 거 아세요? 게다가 소음 크면 잠 깨고 스트레스까지. 삼성 무풍 창문형은 다릅니다. 무풍 냉방이라 직접 바람 없이 시원하고 소음 낮고 자동 건조까지 탑재해서 냉방 끝나면 자동으로 말려주니까 꿉꿉한 냄새 곰팡이 낄 틈도 없어요. AI가 온도 조절까지 알아서 척척. 이걸로 하세요. AS는 삼성이니까 믿고 쓰세요. 와우 회원 특가에 6개월 할부 시 월 12만원대. 아래 제품 보기 클릭하세요.